আসসালামু আলাইকুম, নমস্কার এবং সত শ্রী আকাল। আমার আদরের ভাই বন্ধু আর সোনার বইনাইন অকল, আপনারা দেখরা ফানি শিলচরি আর আমি অইলাম রনি। আজকু আমি গরু দি কেনে ডাকাইয়ার, আপনারা চিন্তা করিয়া হয়তো তুকাইয়া পাইতরা না যেন আখতা ফিরতে ফানি শিলচরিত আইয়া গরুয়ে ডাকে কেনে এম্বা এম্বা কইয়া। তো ভাই অকল, খুবই দুঃখজনক একটা ঘটনা। একটা মানুষে একটা যদি গরু ফালিয়া রাখে আর এই গরুটা যদি গাইব অই যায়, তে এই মানুষটার, এই যে গরু পালকর যে মালিক রইবো, তার মনর ভিতরে কিভাবে আফসোস অইবো, আপনারা নিজে চিন্তা করি দেখউক্কা চাইন। এখন চুর অকলরে কিতা সাবধান করতো, ইতায় তো লেট্রিনর বদনাত থাকি লইয়া কুন্তা ছাড়ইন না, তে গরু ইগু পাইছা কুনু ছাড়িবা নি? তে ইলা একটা গরু হারি গেছে 15 আগস্টর দিন 4:30টার থাকি খুঁজিয়া পাইতরা না। গরুর মালিক আহাদ আহমেদ বড়ভাইয়া, তাইন বাচ্চাগুতা দেখো রে বা ভাই অকল, অত লাল টকটকা একটা ডেকরা। এই ডেকরারে কে মানুষে লইয়া গেছে রে ভাই, কইতাম পারিয়ার না। আর ই ডেকরারে তাইন তুকাইতে তুকাইতে আইজ 3-4 দিন থাকি তুকাইয়া তারা অই গেছইন নাজেহাল। শেষ পর্যন্ত আমারে হোয়াটসঅ্যাপের মাধ্যমে দিয়া কাতর অইয়া কইতরা যেন, "ভাই, আপনে আপনার চ্যানেলের মাধ্যমে আমার গরু হারার বিজ্ঞপ্তিটা গুতা ছাড়ইন, নাইলে তো আমরার উপায় নাই। এই গরুর ছাড়া গরুর মায় বিলে ঘাস খার না, কুন্তা খার না, খালি এম্বা এম্বা কইয়া ডাকের। মায় যদি এম্বা এম্বা কইয়া ডাকিতে পারে, তে গরুই বাচ্চাই যে ই ডেকরায় কুনুবায় গিয়া শান্তি পাইবো নি? আপনারা কইন চাইন। হেও তো একটা, তারও তো একটা জান আছে না, একটা পশু অইলে কিতা অইছে, এই ডেকরারও তো একটা জান আছে। এই যে দামা গরুটা, তারও তো একটা জান আছে না নি, হেও তো তার মা মা তুকার না নি, কুনবায় ঘাস পার নি, কুন্তা পার নি। কিন্তু যে চুরে লইয়া গেছত রে চুর, ও চুর, তোরে আমি অনুরোধ করি কইয়ার, ইগু নিয়া তুই কানো বেচিতে আর কানো কিতা করতে, তুই অগুতা মালিকর গেছে সমঝাই দিলা। এই গরু যে বার করিয়া দিবো, হে পাইবো 5000 টেকার পুরস্কার, ইনাম রাখছইন আহাদ আহমেদ বড়ভাইয়া। আমার নিচে দেখতে পাররা মালিকর ফটো, অউ মালিকর ফটো আর অউ অইলো গি গরুর বাচ্চার ফটো। এই বাচ্চাটা মনে হয় বিদেশি প্রজাতির বাচ্চা, দেখতে পাররা নি কি জাতর লেঙ্গুর, উচ্চা মুচ্চা, কিলান সুস্থ পুষ্ট, মানে এত লাল, এত সুন্দর, চোখ লাগবার মতন একটা গরুর বাচ্চা। এই গরুর বাচ্চারে কে চুরি করি লইয়া গেল রে ভাই? তুমরা কিতা রে ভাই? তুমরা মানুষ নি না তুমরা আরো কুন্তা? যে চুর অকলে চুরি কররায়, তুমরা কিতা মাতিতাম আর আমি? আর মাতিবার তো আর কুন্তা আছে নি? একটা মানুষে অত সুন্দর করি তার গরু বাছুর ফালের দেবা, তুমরা ইতার একটা মার কুক খালি করি ফালাই দিলায় তুমি। মার কুক বলতে মানে এই যে গরুর বাচ্চা ডেকরা যেগু যে তুমরা চুরি করছো, এগুর মা আছে না নি, তুমরা জানো না? এই দুধর বাচ্চারে তুমরা চুরি করি লইয়া গেলায় গি, তুমরার গেছে মনুষ্যত্ব নাই নি? মনুষ্যত্ব বলিয়া কুনু জিনিস নাই নি? ভাই অকল, আপনারা এই গরু যে কুনু বরাক ভ্যালির যে কুনু কুনাত দেখতে পারইন, যদি দয়া করিয়া এই নম্বরে যোগাযোগ করবা। এই অইলা গি গরুর মালিকর নম্বর, তাইন 5000 টেকা ইনাম রাখছইন যে এই গরুর বাচ্চার সন্ধান দিবো বা বার করিয়া দিবো। আপনারার কাছে একটাই অনুরোধ, অনেক হারানো বিজ্ঞপ্তি, গরুর প্রতি একটা মায়া আর ইলা মানে বাছুর আর গরু যেভাবে তারা যুগলবন্দি আর যেভাবে একে আর একজনরে তারা বালা পাইন, ইগু দেখি আমি নিজে মুগ্ধ। তাই আমি ফানি শিলচরির পেজর মাধ্যমে ইটা হারানো বিজ্ঞপ্তিটা ছাড়িয়ার। কিন্তু এই যে গরুর বাচ্চাটা যেগে নিছে, তুই শান্তি পাইতে না, তুই শান্তি পাইতে না, আমি কইয়া দিয়ার, কেনে শান্তি পাইতে না জানোস নি? এই গরুর বাচ্চা ডেকরা যেগু যেন তুমরা চুরি করছো, এই যে যখনই আম্বা মা কইয়া ডাকিবো, তখন বুঝিও এক একটা জিনিসর বদদুয়ার গালি পাইবায় তুমরার। এই বদদুয়ার গালিয়ে তুমরার অবস্থা কিতা অইবো, কুনু জাগাত আরেক জাগাত যদি চুরি করার ধরা খাও রে সোনার চান্দ অকল, তুমরারে যেন এক জাতর বাজারি বানা বানাইবা যেন পাবলিক অকলে তুমরা বুঝিয়া পাইতায় না। তাই দয়া করিয়া আপনারা এই গরুর বাচ্চাটা যদি সন্ধান পাইয়া থাকো, এই ডেকরা গরু, এই যে সুস্থ পুষ্ট তাজা দেখতে পাররায় নি কি জাতর, খুব সুন্দর যত্ন করি ফালিছইন তারা এগুরে, ভুসি চাপড় কিতা কিতা খাওয়াইয়া, দয়া করিয়া এই নম্বরে যোগাযোগ করবা। আর বেশ কিচ্ছু কইলাম না, ভিডিওটা শেয়ার করবা। জয় হিন্দ, জয় ভারত, বন্দে মাতরম, ভারত মাতা কি জয়, ইনকিলাব জিন্দাবাদ, সত্যমেব জয়তে। আসসালামু আলাইকুম, নমস্কার, সত শ্রী আকাল, জয় আই অসম, জয় বাঙালি।